ที่สอนวิชา มึงอย่าเน่นั่นแหละ ถ้ามันเป็นครูมันเก่งปนไหน ต่อไปนี้ครูจะถามนักเรียนว่า 1,000 ลบออกเสีย 99 เหลือเท่าไหร่ 1,000 ลบออกเสีย 99 1,000 ลบออก 99 นายโถ วิธีลบ เอา 1,000 ตั้ง 99 ไว้ล่าง ศูนย์ไปยืมศูนย์ ศูนย์บอกว่ากูให้มึงเปลือศูนย์ บอกกูกับศูนย์ ศูนย์จึงไปยืมศูนย์นู้ ศูนย์นู้บอกว่ามึงนั่งคราวเดียว กูไปยืมหนึ่ง พอไปยืมหนึ่ง หนึ่งบอกว่าอย่าหลายวันแรง กูกับค่าแชร์ของ เหล็กปี้แล้วกันจะเล่นยืมกันแก่ตาย เหลือเท่ากับ 999 เหลือเท่ากับ 901 ครับ 901 ครับ ผลบวกกับผลลบอะไรมีผลมากกว่า ไม่แน่นอนครับ ทำไมถึงว่าผลบวกไม่แน่นอน เพราะบางทีบวกกันเลยมาก บางทีบวกกันเลยผลน้อย ยกตัวอย่าง เหาะสี่ลูก รวมกับฮอกสี่ลูก เท่ากับเหาะแปดลูก ถูก เหาะเก้าลูก รวมกับเหาะหนึ่งลูก เท่ากับเหาะ 10 ลูก ถูก ทรายสองกอง รวมกับทรายสองกอง เท่ากับเท่าไหร่ครู เท่ากับสี่กอง ผิด เท่ากับเท่าไหร่ เท่ากับหนึ่งกอง แต่เติบๆ กูยอมรับ อย่าของกูนาย ไอ้เป็นที่หนึ่งเลยมัน ข้อต่อไป ครับ ครูจะถามเธอว่า ครับ โยเฉยๆ นะ ครูจะถามเธอว่า ประเทศอะไร ที่รวยที่สุดในโลกนี้ ประเทศที่รวยที่สุด ประเทศไทยครับ ประเทศไทยครับ เพราะอะไร เพราะประเทศไทยมีเจดีย์ทอง คือพระธาตุนครศรีธรรมราช ถูก เก่งมาก ประเทศอะไรจนที่สุด ประเทศที่จน ประเทศอะไรที่จน ประเทศจีนครับ เพราะอะไร เพราะสระอีถูกเอาออก ถูกออก เช่นบทเรียนตัวอัน วันนี้ว่านั่นเก๊กันว่ากูกับกู ห้าเลือดเนี่ย เดี๋ยวพรหมมาตุ้มจะลาดอีตาย กูกับแน่จริงตายปะนะ นั่นเก๊กับกู วะ ถ้ากูตายโต๊ะเก๊กูสามที ถ้ากูตายผิดกูเก๊กูสามที ตกลง ตายนะ กูถามว่า นนท์สายหนึ่ง ผ่านนคร ผ่านตรัง ผ่านพัทลุง แล้วตรงไปอยากจะว่านนท์สายนี้ไปไหน ไปหาดใหญ่ ผิด ไปไหน ไม่ไปไหน ตั้งอยู่อันนี้ คอมลง ยิ้มจัดแนมไว้ต้อง งง กูยิ้มก็ตายปะดากันนี่ มันทำตาเลยมึงว่ากูตัวเก่ง กูเก่งตาย โอ้ มึงก็เลยนะ ป้าป้านี่ ลูกกูถ้าเหลือปานนี้กูทำแตงออกไปแล้ว ทำไงรู้เปล่า ลูกเบื่อ โอ้ เอ็กซเรย์แล้ว อันนั้นคนเห็นเพราะว่าเมียกูท้อง 7 เดือน กูว่าถ้าลูกพิการกูทำแตงออก ไปถึงเอ็กซเรย์ หมอบอกว่ายังแขนซ้ายอยู่ข้าง พิการเลย ไม่เปลือ แล้วแขนซ้าย ปอมือยังตรงกลาง โอ้ รวยได้แล้ว กูเบลอนัดแล้วปีนี้แล้ว กูถ้าเบลอว่าเปียกกูละบาน ครับ แต่ทางไปบ้านมึงเว้นปอดกว้างทางของเตียวพอเขา หูปอด อันนี้ว่าที่กว้างทางอยู่อันหู ว่าปอดกว้างทาง ว่าที่ปอดอันหู เปลือกเปล่าเลย ผมพูดแล้วเลยกู คุณลำเลือลำเลือนัดนะ อันนั้น ปาดกัน ว่าปาด มึงไปมั่งเลยบ้านกู กูให้ของดีเลย แต่ว่าในไป เดินให้ดีนะ จอยโหเด็กบ้านกู เด็กเจ้าๆ ใส่กางเกงในตัวเดียว แต่เดินหน้าบ้าน โอ้ แล้วไม่ใช่กระทำ ไม่ตีเลยเลย นุ่งกางเกงยีนไว้นอก แล้วใส่เสื้อยืดไว้นอก เห็นว่าใส่กางเกงในตัวเดียว แล้วปีไหนแกใส่ตีสี่ตัวหรอ โหปีอะไรแล้วกูบอก มาก่อนแล้วกูจ้ากู ข้อต่อไป กูถามไงไอ้นี่ กูถามอะไรเอ้ย สูงเทียมกว่าเวลาแกงต้องขุด สูงเทียมกว่าเวลาแกงต้องขุด โนไว้ ผิด และได้ สูงเทียมกว่าคือขี้เบก เวลาแกงต้องขุดขี้มิน แหม กูนึกว่าแห่งเดียวกัน กำลัง มึงอะเนี่ย ไอ้โตกันยับหนากันเลยนั่นมันนั่น ที่สุดท้ายอันมาเตอร์ซอก อย่ายุ่งจ้ะ ทีนี้กูตายมั่งนะ นั่นเถียงกันนะ โอ้ กูถามมา พระเอ้ย เป็นไม่โกนหัว ไม่ห่มจีวร ไม่อยู่วัด พระเอก ผิด พระได้ พระไม่บวชดี อ๋อ แหมอีบวชอยู่ต่อกันซะเนี่ย อ๋อ เห็นแก่พระเนี่ย กูมันอีบวชอยู่ ใครอยากอีพระเนี่ย อ๋อ กำลัง มึงอะเนี่ย โดนอะไรกูกันเนี่ย มันทำหน้ากลมใส่กู เก่งๆ เพื่อนเก่งก็แล้ว กูทำราคาแล้ว มึงก็เลยยกนี้นะ ใช่อะ ถ้าเป็นมวยก็เล่นกูตั้งเวทีอะ